నమస్తేనండి. ఈరోజు మనం న్యూ హాలండ్ ట్రాక్టర్ షోరూంలో ఉన్నాము. ఇక్కడ 35 HP నుంచి 90 HP దాకా ట్రాక్టర్స్ అవైలబిలిటీలో ఉన్నాయండి. ఇప్పుడు మన ముందు ఉంది ఏంటంటే 3230 మోడల్ అండి. ఇది డబుల్ క్లచ్ పవర్ స్టీరింగ్ విత్ పవర్ స్టీరింగ్ డబుల్ క్లచ్తో వస్తుంది. ఆప్షనల్ సింగిల్ క్లచ్ పవర్ స్టీరింగ్తో పాటు కూడా వస్తుందండి. ఈ వెహికల్ చాలా బాగుంటుందండి. 42 HP సిమ్సన్ ఇంజిన్తో పాటు వస్తుంది. అలాగే కరారు గేర్ బాక్స్ అనేది ట్రాన్స్మిషన్ హై స్పీడ్ ట్రాన్స్మిషన్ కోసం యూస్ చేశారండి దీన్ని. ఈ ఇంజన్ సిమ్సన్ ఇంజిన్ 42 పేపర్ వస్తుందండి, 45 లైవ్ వస్తుందండి. చాలా బాగుంటుంది వెహికల్. అలాగే సిమ్సన్ ఇంజిన్తో 42 HP సిమ్సన్ ఇంజిన్తో వస్తుందండి. సిమ్సన్ ఇంజిన్ ఆల్రెడీ మనకి ఇక్కడ ఆల్ కంపెనీస్ యూస్ చేస్తున్నారండి. సిమ్సన్ ఇంజిన్ అంటే చాలా మంచి బ్రాండెడ్ ఇంజిన్, మనకు ఆల్రెడీ తెలిసిందే ఇంజిన్. 241 టాఫీ కంపెనీ కావచ్చు, ఐషర్ కంపెనీ కావచ్చు, ఇట్లాంటి కాంపిటేటర్స్ వెహికల్స్ అన్నీ దాన్ని వాడే ఇంజిన్స్. దానివల్ల చాలా బాగుంటుంది ఇంజిన్, అందువల్ల దీన్ని కూడా వాడారండి. కస్టమర్ రిక్వైర్మెంట్ పరంగా దీన్ని కూడా తీసుకున్నారు. చాలా బాగుంటుంది, కస్టమర్ కూడా చాలా అనుగుణంగా ఉంటుంది. ఈ సిమ్సన్ ఇంజిన్ కాబట్టి మేము మెయింటెనెన్స్ కూడా చాలా తక్కువ ఉంటుంది. ఇది 8.5 లీటర్స్ ఇంజిన్ ఆయిల్తో రన్ అవుతుంది. అలాగే దీంట్లోకి వచ్చామంటే మనం పీటీఓ మెయిన్ మనం యూస్ చేసేది ఆపరేషన్ ఏంటంటే పీటీఓ రూటావేటర్స్ వేస్తామండి. రూటావేటర్ వేయడానికి దీనికి మార్కెట్లో నెంబర్ 1 వెహికల్ అండి ఇది. రూటావేటర్ వేయడానికి ఎందుకు నెంబర్ 1 అంటున్నామంటే ఆల్ కాంపిటేటర్స్ చాలా మంది ఉన్నారు. ఆ కాంపిటేటర్స్లో కూడా చాలా స్పీడ్గా హై స్పీడ్గా వేస్తుంది. దీంట్లో రూటావేటర్లో స్పెషల్గా అడిషనల్గా 2 గేర్లు ఇస్తాడండి. 540 RPM ఒకటి ఇస్తాడు, అలానే స్టాండర్డ్ ఒకటి ఇస్తాడు, ఎకనామీ అనేది ఒకటి ఇస్తాడండి. ఎకనామీ అనేది గేర్ అనేది అప్లై చేసినప్పుడు డబుల్ స్పీడ్ అనేది తిరుగుతుందండి. దాని స్పీడ్ వల్ల రోటావేటర్ అనేది చాలా హై స్పీడ్ తిరుగుతుంది. ఈ ఎకనామీ అనేది గేర్ బాక్స్ అనేది లూజ్ ఆపరేషన్స్లో యూజ్ చేస్తామండి. వాటర్ తీసుకోవడానికి, చెనక్కాయ మిషన్లు ఇట్లాంటివి ఏమైనా వేసుకోవడానికి, లూజ్ వర్క్ వెయిట్లెస్ వర్క్లు చేయడానికి మటుకు చాలా యూజ్ అవుతుందండి. రోటావేటర్లో హై స్పీడ్ రోటావేటర్ దీనికి వచ్చి 42 బ్లేడ్ రోటావేటర్ మాత్రమే కంపెనీ వాళ్ళు రికమెండ్ చేస్తున్నారండి. ఈ సెగ్మెంట్లో చాలా పెద్ద రూటావేటర్ అండి. 42 అంటే మనం యాక్చువల్గా 36 బ్లేడ్ల రూటావేటర్ మాత్రమే వేస్తాము. బట్ ఈ బండికి మాత్రం 42 వేయమంటున్నారండి కంపెనీ వాళ్ళు. అది ఎందుకు ఏమంటున్నారంటే మన గేర్స్ పీటీఓ వచ్చి చాలా ఇదిగా ఉంటుంది, ఎఫెక్టబుల్గా ఉంటుంది, దానికోసమే వేయమంటున్నారండి. అది పీటీఓ ఆప్షన్, పీటీఓ కాదు ఎకనామీ స్టాండర్డ్ అని 2 టైప్స్ ఉన్నాయండి. దాని స్పీడ్ అనేది చాలా బాగుంటుందండి. స్పీడ్ నార్మల్ వెహికల్స్తో పోలిస్తే చాలా స్పీడ్ ఎక్కువ ఉంటుంది. పని తొందరగా చేస్తుంది, తక్కువ టైంలో తీసుకుంటుంది, పని తొందరగా చేస్తుంది. అలాగే ఆయిల్ కన్జంప్షన్ చాలా బాగుంటుందండి. సిమ్సన్ ఇంజిన్తో ఇచ్చాడు కాబట్టి దాని ఆయిల్ కన్జంప్షన్ చాలా బాగుంటుంది. కాపీసండి ల్యాక్ కట్ చేసి. అలానే ఇది 13 సైజు టైర్లతో వస్తుంది. 13 సైజ్ టైర్లతో వస్తుంది. చాలా వెహికల్ చాలా బాగుందండి. ఓవరాల్గా ఇప్పుడు దాకా మనం వెహికల్ని చూసామండి. చాలా ఓవరాల్గా చాలా బాగుంది. స్పెసిఫికేషన్స్ కూడా చాలా బాగున్నాయి. అలానే ఇది కరారు గేర్ బాక్స్ అని కొత్త గేర్ బాక్స్ హై స్పీడ్ ట్రాన్స్మిషన్ ఉంది, ప్లస్ వచ్చి లిఫ్టోమేటిక్. అలాగే దీంట్లో సేఫ్టీ ఫ్యూచర్స్ కాడికి వచ్చామంటే సేఫ్టీ ఫ్యూచర్ సేఫ్టీకి చాలా అనుగుణంగా ఉందండి. ది హ్యాండ్ బ్రేక్ లాక్ సిస్టమ్ ఇచ్చారండి, హ్యాండ్ బ్రేక్ లాక్ సిస్టమ్. అలానే హై గేర్ న్యూట్రల్ చేస్తేనే కానీ బండి స్టార్ట్ కాదండి. న్యూట్రల్ చేస్తేనే గేర్ న్యూట్రల్ చేస్తేనే బండి స్టార్ట్ అవుతుందండి, అప్పుడు దాకా బండి స్టార్ట్ కావదు. దీనివల్ల చాలా అడ్వాంటేజెస్ ఉన్నాయండి. ఇది ఒకవేళ మనం ఇంటికాడ బండి పెట్టేసి ఉంటాము, తాళంలో బండికే పెట్టేసి ఉంటాము, ఇంట్లో పిల్లలు ఎవరైనా ఉంటారో తెలిసిన వాళ్ళు కానీ స్టార్ట్ చేశారంటే బండి గేర్లో ఉంటే ముందుకు వెళ్ళిపోయి చాలా ఇబ్బందులు జరిగే పరిస్థితి ఉంటుందండి. దానికోసం ఏంటంటే హై గేర్ న్యూట్రల్ చేస్తేనే బండి స్టార్ట్ అయ్యేటట్టుగా ఈ ఒక సేఫ్టీ ఫీచర్ అనేది దీంట్లో అడిషనల్గా యాడ్ చేశారండి. చాలా బాగుందండి ఈ వెహికల్. అలాగే దీంట్లో పవర్ స్టీరింగ్ అని వస్తుందండి. పవర్ స్టీరింగ్ చాలా బాగుంటుంది, చాలా ఫ్రీగా డ్రైవర్కి కంఫర్టబుల్గా చాలా ఎఫెక్ట్లెస్ డ్రైవింగ్ ఇస్తుంది. అలాగే ఈ సీటు చాలా పెద్ద సీట్ అండి. ఈ సెగ్మెంట్లో ట్రాక్టర్కి ఇంత పెద్ద సీట్ అనేది ఏ కంపెనీలో నేనైతే అలాగే సిమ్సన్ ఇంజిన్తో 42 HP సిమ్సన్ ఇంజిన్తో వస్తుందండి. సిమ్సన్ ఇంజిన్ ఆల్రెడీ మనకి ఇక్కడ ఆల్ కంపెనీస్ యూస్ చేస్తున్నారండి. సిమ్సన్ ఇంజిన్ అంటే చాలా మంచి బ్రాండెడ్ ఇంజిన్, మనకు ఆల్రెడీ తెలిసిందే ఇంజిన్. 241 టాఫీ కంపెనీ కావచ్చు, ఐషర్ కంపెనీ కావచ్చు, ఇట్లాంటి కాంపిటేటర్స్ వెహికల్స్ అన్నీ దాన్ని వాడే ఇంజిన్స్. దానివల్ల చాలా బాగుంటుంది ఇంజిన్, అందువల్ల దీన్ని కూడా వాడారండి. కస్టమర్ రిక్వైర్మెంట్ పరంగా దీన్ని కూడా తీసుకున్నారు. చాలా బాగుంటుంది, కస్టమర్ కూడా చాలా అనుగుణంగా ఉంటుంది. ఈ సిమ్సన్ ఇంజిన్